모양 만들기. 안녕하세요, 여러분. 오늘은 행운의 네잎클로버 키캡을 만들었어요. 박스를 열어보면 클로버가 뿅 하고 나온답니다. 행복이란 뜻의 세잎 클로버도 있어요. 세잎 클로버는 하나 더. 뚜껑을 모두 닫아서 섞어볼게요. 오늘도 어렵게 섞을 거예요. 저는 오른쪽 박스로 세잎 클로버네요. 으악, 이것도 세잎 클로버. 행운의 네잎 클로버는 가운데 있었어요. 여러분들은 잘 찾으셨나요? 재밌는 행운 찾기 키캡. 오늘 같이 만들어 볼까요? 모양 블로그에서 무료 도안을 다운받을 수 있어요. 도안을 준비해서 코팅지로 코팅해줍니다. 코팅지가 없는 친구들은 테이프도 괜찮아요. 도안 3장을 모두 코팅해줍니다. 도안의 실선을 따라서 잘라줄게요. 다 잘라주었으면 키캡의 짝을 맞춰주세요. 박스 먼저 만들어 볼까요? 점선을 따라서 꼭꼭 접어줄게요. 별 모양의 부분에 풀을 발라주세요. 접어서 만나는 면과 붙여줍니다. 테이프로 붙여서 막아줄 거예요. 잘 열리도록 뒤로도 한번 접어주세요. 랜덤 박스가 완성되었어요. 박스에 들어갈 클로버 상자도 만들어 볼까요? 점선을 따라서 꼭꼭 접어줄게요. 별 모양 부분에 풀을 발라줍니다. 접어서 만나는 면과 붙여줄게요. 티슈 한 장을 쏙쏙 넣어줍니다. 테이프로 꼭꼭 막아줄게요. 완성된 상자에 네잎클로버를 붙여줄까요? 작은 스프링을 만들 거예요. 점선을 따라서 처음엔 뒤로 접고, 다음엔 앞으로 접고, 다시 뒤로 접어서 이런 모양을 만들어 줄게요. 반대쪽도 똑같이 접어 줄게요. 별 모양의 풀을 발라줍니다. 끝부분을 겹쳐서 붙여주면 작은 스프링 완성이에요. 작은 스프링을 행운 상자 가운데 붙여줍니다. 여기에 네잎클로버를 붙여줄게요. 네잎클로버 상자 완성!
스프링도 만들어 볼까요? 한쪽 끝에 풀을 발라주고 기역자로 붙여서 번갈아 가면서 접어줍니다. 마지막 부분에 풀을 발라서 붙여주면 스프링도 완성! 스프링에 풀을 발라서 행운 상자 뒷면에 붙여줍니다. 띠용띠용. 스프링에 다시 한번 풀을 발라서 상자 안에 넣어서 붙여줄게요. 상자 입구 부분에 풀을 조금 발라줄게요. 뚜껑이 저절로 안 열리게 잡아줄 거예요. 네잎클로버 키캡 완성! 네잎클로버가 튀어나와 있어서 누를 때 더 재밌어요. 새잎클로버도 만들어 볼까요? 점선을 따라서 꼭꼭 접어줄게요. 별 모양의 풀을 발라서 붙여주고 접어서 만나는 면과 붙여줍니다. 테이프로 붙여서 막아줄 거예요. 행복의 새잎클로버 상자도 만들어 볼까요? 점선을 따라서 꼭꼭 접어주세요. 별 모양의 풀을 발라서 접어서 만나는 면과 붙여줍니다. 티슈 한 장을 넣어줄게요. 테이프로 붙여줍니다. 새잎클로버 상자 완성! 스프링을 붙여주고 상자에도 붙여줄게요. 상자 입구 부분에 풀을 조금 발라주세요. 짜잔! 새잎클로버 키캡도 완성되었어요. 캡을 하나 더 만들어주세요. 행복의 새잎클로버 키캡, 행운의 네잎클로버 키캡. 행복의 새잎클로버를 하나 더하면 행운 찾기 키캡 세트 완성이에요. 오늘의 만들기는 여기까지. 다음에 더 재밌는 만들기로 만나요. 안녕! 오늘의 만들기를 갖고 싶은 친구들은 댓글에 우리 집에 놀러와 라고 적어주세요. 추첨을 통해 한 명의 친구에게 만들기 선물을 보내드립니다.